ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ 53 ވަނަ ޖުމްހޫރީ ދުވަސް. މި އުފާވެރި މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ލޯބިވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ދިވެހި ޖުމްހޫރިއްޔާގެ ދެ ބަޠަލުން ކަމަށްވާ ސުމުއްވުލްއަމީރު އަލްމަރްޙޫމް މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނަށާ، ސުމުއްވުލްއަމީރު އަލްމަރްޙޫމް އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން. މިއަހަރުގެ ޖުމްހޫރީ ދުވަސް ފާހަގަކުރާއިރު، އަޅުގަނޑުމެންނަށް މި ތިބެވުނީ ދިވެހި ޖުމްހޫރިއްޔާގެ ހަތްވަނަ ވެރިކަމަށް 2 އަހަރު ފުރުމާ އެންމެ 6 ދުވަހާ ގާތަށް އާދެވިފަ. ރައްޔިތުން ކުރި އިތުބާރާއެކު އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވެ، ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ފަށާގަތީ ވަރަށް ފުރިހަމަ ރޭވުންތެރި ކަމެއްގެ ދަށުން. ނަމަވެސް، މުޅި ދުނިޔެ ބަނަކުރަމުން ދިޔަ ކޯވިޑް-19ގެ ވިލާގަނޑު މިއަހަރުގެ މާޗު މަހު ރާއްޖެއަށް ހިޔަނި އެޅުމާ ގުޅިގެން، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށް ހުރަސްއެޅިގެން ދިޔަ. ކޯވިޑް-19 އަޅުގަނޑުމެންނާ ކުރިމަތިލީ ހަމައެކަނި ބަލިމަޑުކަމެއްގެ ގޮތުގައެއް ނޫން. މީގެ ކުރިން މުޅި ދުނިޔެވެސް ތަޖުރިބާ ނުކުރާ، އަދި ރާއްޖެ ދުވަހަކުވެސް ތަހައްމަލު ނުކުރާ ފަދަ އިޤްތިޞާދީ ވަރަށް ބޮޑު ކާރިސާއެއްގެ ގޮތުގަ. އޭގެ ސަބަބުން ތަރައްގީގެ މަޝްރޫޢުތަކުގެ އިސްކަންދޭ ތަރުތީބަށްވެސް ބަދަލު ގެންނަން ޖެހުނު. ނަމަވެސް، ދައުލަތް ހިންގުމުގެ ޚަރަދުތައް ކުޑަކޮށްގެން ވިޔަސް، ސަރުކާރުގެ މަޤްޞަދަކަށްވީ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ، އަސާސީ ޚިދުމަތްތަކަށާ ރައްޔިތުންނަށް ލިބެންވާ ހިމާޔަތާ ރައްކާތެރިކަމަށް އެއްވެސް ހީނަރުކަމެއް އަޔަ ނުދީ، ގައުމު ހިންގަމުން ދިޔުން. ކޯވިޑް-19އާ ދެކޮޅަށް މަސައްކަތް ކުރަމުން، އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދެމުން މިއައީ، ސަރުކާރުގެ އެއްވެސް މުވައްޒަފަކު ވަކި ނުކޮށް، އަދި އެއްވެސް މުވައްޒަފެއްގެ މުސާރަވެސް ކުޑަނުކޮށް. އަދި ވަޒީފާ ގެއްލުނު މީހުންނަށް އެހީތެރިވުމާއެކު، ވިޔަފާރިތަކަށްވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން. ކޯވިޑްގެ މި ހާލަތުގަވެސް މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު. ކާޑުގެ ބާވަތްތަކާ ކެއިން ބުއިމަށް ބޭނުންވާ އަސާސީ ތަކެތި ލިބުމުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ދަތިކަމެއް ނެތް. އަދި ބޭސްފަރުވާޔަށް ބޭނުންވާ ސާމާނާ ވަސީލަތްތައް ލިބުމުގަވެސް ރައްޔިތުންގެ ފުރާނަ ނުރައްކަލަށް ހުށަހެޅިގެންދާވަރުގެ ބޮޑު ދަތިކަމަކާ ކުރިމައްޗެއް ނުވޭ. ކޯވިޑް-19 މިވަގުތު ކޮންޓްރޯލް ކުރެވިފައިވާ މަދު ގައުމުތަކުގެ ތެރޭގަ ރާއްޖެ ހިމެނިފަ ވަނީ، ރާއްޖޭގެ ސިއްހީ ޚިދުމަތްތެރިންގެ ވަރަށް ބުރަ މަސައްކަތު. އަދި މި ބަލި ކޮންޓްރޯލް ކުރުމަށް އެޅި ފިޔަވަޅުތައް ތަންފީޒު ކުރުމުގަ ރައްޔިތުން ދެއްވި ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމުގެ ސަބަބުން. އެކަމަށްޓަކާ ކޯވިޑާ ދެކޮޅަށް މަސައްކަތްކުރަމުން އަންނަ މުޅި ޓީމުގަ ހިމެނޭ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެހެންނަމަވެސް، މި ހޯދުނު ކާމިޔާބީ އެގޮތުގަ ދެމެހެއްޓޭނީ، އަދި މި ބަލި ރާއްޖެއިން ނައްތާލެވޭނީ، އެޗްޕީއޭގެ ލަފަޔާ އިރުޝާދުތަކާ އެއްގޮތަށް ލޮބުވެތި ރައްޔިތުންގެ އަމަލުތައް ކުރިމަގުގަވެސް ބަހައްޓައިގެން. ކޯވިޑް-19އާ ދެކޮޅަށް ދައުލަތުގެ ބަޖެޓުން ބޮޑު ހޭދައެއް ކުރަން ޖެހުނަސް، ތަރައްގީގެ މަޝްރޫއުތައްވެސް މުޅިން ހުއްޓާނުލާ ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުން ސަމާލުކަން ދޭ. ގައުމީ ތަރައްގީގެ 372 މަޝްރޫއެއް މިހާތަނަށް ފަށާފައިވާއިރު، ޖުމްލަ 154 މަޝްރޫއެއް މިހާރުވެސް ހިނގަމުން އެބަދޭ. އަދި އިތުރު 156 މަޝްރޫއެއް ފެށުމުގެ މަސައްކަތް މިހާރު އަންނަނީ ކުރަމުން. މިއީ، މީގެ ކުރީގެ އެއްވެސް ސަރުކާރެއްގެ ފުރަތަމަ 2 އަހަރުގެ ތެރޭގަ ނުހިނގާހާ ގިނަ އަދަދެއްގެ މަޝްރޫއުތަކެއް. ކޯވިޑް-19އާ ގުޅިގެން އައި އިޤްތިޞާދީ ގެއްލުންތަކުން އަރައިގަތުމަށް މަސައްކަތްކުރާއިރު، ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭނެ އެއްކަމަކީ މީހުން ބިނާކުރުން. އެގޮތުން ތައުލީމީ ދާއިރާއިން 2021 ވަނަ އަހަރު ހިންގާ މަޝްރޫއުތަކުގެ ތެރެއިން ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ފެންވަރު ރަނގަޅު ވަށާޖެހޭ ތައުލީމީ ނިޒާމަކަށް ބޭނުންވާނެ އިންސާނީ އަދި އުމްރާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށް އިސްކަން ދެވޭނެ. މީގެ އިތުރުން، މީހުން ބިނާކުރުމުގެ ގޮތުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޒަމާނީ ޓިވެޓް އިންސްޓިޓިއުޓްތައް ތަރައްގީ ކުރުމަށާ، ޖޫނިއަ ކޮލެޖް ގާއިމްކުރުމަށާ، ޕޮލިޓެކްނިކްގެ ޚިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ފެށޭނެ. މަތީ ތައުލީމުގެ ދާއިރާއިން އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވާ އެއްކަމަކީ، މި ސަރުކާރުގެ ފުރަތަމަ އަހަރު ތައާރަފްކުރި ޑިގްރީ ފެންވަރަށް ހިލޭ ކިޔަވާދިނުމުގެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގެ ދަށުން މިހާތަނަށް 8200އަށްވުރެ ގިނަ ކުދިންނަށް ހިލޭ ކިޔެވުމުގެ މަގު ސަރުކާރުން ފަހިކޮށްދީފި. އަދި މި ސަރުކާރުން ހަމަޖައްސާދިން ސްޓޫޑެންޓް ލޯންގެ ލުއިތަކާއެކު، 23 ގައުމެއްގަ 1082 ދަރިވަރަކު މިހާރު އަންނަނީ މަތީ ތައުލީމް ހާސިލް ކުރަމުން. މީގެ އިތުރުން މިދިޔަ ދެ އަހަރުވެސް ބައިނަލްއަގްވާމީ ދާއިރާއިން ރާއްޖެއަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހާސިލް ކުރެވުނު. މި ދާއިރާއިން އެންމެ ފާހަގަކޮށްލެވެނީ ހީނަރުވެފައިވާ އޮތް ޚާރިޖީ ގުޅުންތައް އަލުން ހަރުދަނާ ކުރެވި، ބައިނަލްއަގްވާމީ މުޖްތަމަޢާއެކު ގާތް ގުޅުމެއް އުފެދިގެން ދިޔަކަން. އޭގެ ހެޔޮ ނަތީޖާވެސް އަންނަނީ ފެންނަމުން. އިޖްތިމާޢީ ހަމަޖެހުމަށް ބަލާއިރު، މީގެ ދެ އަހަރު ކުރިން ރާއްޖޭގެ ރައްޔިތުން ތިބީ ވަރަށް ބޮޑު ނުތަނަވަސްކަމެއްގެ ތެރޭގަ. މާރާމާރީއާ ގޭންގު ކުށްތައް އިތުރުވެ، ސިޔާސީ ހަމަނުޖެހުން ބޮޑުވުމުގެ ސަބަބުން އިޖްތިމާޢީ ހަމަޖެހުން އޮތީ މުޅިންހެން ގެއްލިފަ. ރައްޔިތުން އަޅުގަނޑުމެންގެ ފަރާތުން އެދެމުން ދިޔައީ ހަމަޖެހިގެން ދިރިއުޅެވޭނެ މާހައުލެއް ގާއިމްކޮށްދިނުމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ ރައްޔިތުންނަށް ލިބިދެވުނު އެންމެ ބޮޑު އިންސާނީ ހައްގަކީ، އަދި ހޯދާދެވުނު އެންމެ ބޮޑު ކުރިއެރުމަކީ، ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަމާއެކު ދިރިއުޅެވޭނެ މާހައުލެއް ގާއިމްކޮށްދެއްވުން. މިކަމުގަ ދިވެހިރާއްޖޭ ޤައުމީ ދިފާޢީ ބާރާ ދިވެހި ފުލުހުން އަދާކުރި މުހިއްމު ދައުރު ފާހަގަކޮށް، ދިވެހި ސިފައިންނާ ފުލުހުންނަށް ވަރަށް ޚާއްޞަ ގޮތެއްގަ ޝުކުރު އަދާކުރަން. ޒަމާނުއްސުރެ މުޖްތަމަޢުގަ އަށަގެންފާ ހުރި ގިނަ މައްސަލަތަކެއްގެ ވާހަކަ މިއަދު ދެކެވެން ފަށާފި. ކުޑަކުދިންނަށް ކުރާ ތަފާތު ގޯނާތަކާ، އަންހެނުންނަށް ކުރާ ގެވެށި އަނިޔާތަކުގެ ވާހަކަ މިއަދު ހަރުއަޑުން އެބަ ދެކެވޭ. ކޮރަޕްޝަންގެ ވާހަކަތައް ހާމަކުރަން ފަށާފި. މީގެ ސަބަބަކީ، މިފަދަ މައްސަލަތައް ރިޕޯޓްކޮށް، ޝަކުވާ ހުށަހެޅޭނެ އިތުބާރު ހުރި ނިޒާމެއް މި ސަރުކާރުން ގާއިމްކޮށްދިނުން. އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން ބޭނުންވަނީ، އެއްވެސް ނުފޫޒެއް ނެތި، މިފަދަ މައްސަލަތައް ބެލޭނެ ފުރިހަމަ ނިޒާމެއް ސަރުކާރުން ގާއިމްކޮށްދޭނެކަން. އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި ކަން ދެނެތިބެ، ވެރިކަމުގެ ތިންވަނަ އަހަރަކާ އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ، ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފާވާ ވަރަށް މުހިއްމު ރޭވުންތަކާއެކު. މާތް ﷲގެ ވާގިފުޅާއެކު، އަންނަ އަހަރުގެ ތެރޭގަވެސް ޤައުމީ ތަރައްޤީއާ ގުޅޭ ހުރިހާ ދާއިރާތަކުން ތަރައްޤީގެ މަޝްރޫޢުތައް ހިންގުމަށް އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފާވާނެ. އެގޮތުން ޞިއްޙީ ދާއިރާ ލާމަރުކަޒު ކުރުމުގެ 56 މަޝްރޫޢެއް އަންނަ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ އެކި އަތޮޅުތަކުގަ ކުރިއަށް ގެންދެވޭނެ. އޭގެ ތެރެއިން މި ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ފެށި އެއް މަޝްރޫޢުގަ ހިމެނޭ ފަސް ޓާޝަރީ ހޮސްޕިޓަލް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އިރާދަކުރެއްވިއްޔާ، އަންނަ އަހަރުގެ ތެރޭގަ މި ހޮސްޕިޓަލްތަކުގެ ފައިދާ ރައްޔިތުންނަށް ލިބެން ފަށާނެ. ކޯވިޑް 19އާއެކު އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ޔަގީންވެގެން ދިޔައީ، ރާއްޖޭގެ އިޤްތިޞާދު ހަމައެކަނި ފަތުރުވެރިކަމަށް ބަރޯސާކޮށްގެން ތިބެވެން ނެތްކަން. މީ އަބަދުވެސް ދެކެވޭ ވާހަކައެއް. ނަމަވެސް މީ އަމަލީ ގޮތުން ހައްލެއް ހޯދުމަށް މިހާތަނަށް ބޮޑު މަސައްކަތެއް ނުކޮށް އިހުމާލުވެފަ އޮތް ކަމެއް. އިޤްތިޞާދު ސިންދަފާތު ކުރުމުގެ ގޮތުން މަސްވެރިކަމާ ދަނޑުވެރިކަން ތަރައްޤީ ކުރުމަށް އަންނަ އަހަރުގެ ތެރޭގަ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވޭނެ. މަސްވެރިކަމުގެ ދާއިރާއިން ކޫއްޑުއާ ފެލިވަރު އަދި ކަނޑުއޮތްގިރީގެ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށް މިއަންނަ އަހަރު ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރެވޭނެ. އަދި ދަނޑުވެރިކަން ފުޅާކުރުމަށް މަގުފަހިކުރުމުގެ ގޮތުން ކުރިއަށް އޮތް ތިން އަހަރަށް އެއްވެސް ކުއްޔެއް ނުނަގާ ގޮތަށް ރަށްރަށުން މިހާރު ވާނީ ދަނޑުބިން ދޫކުރަން ފަށާފަ. އަދި ދަނޑުވެރިންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަޝްރޫޢުތައް ވެސް ކުރިއަށްދާނެ. ސާފު ބޯފެން ލިބުމާ ރައްކާތެރި ނަރުދަމާ ނިޒާމެއްގެ ޚިދުމަތް ދިނުމަށް އަޅުގަނޑު ވަޢުދުވެފައިވާ ގޮތަށް ސަރުކާރުން މިހާރު އަމާޒު ހިފާފަ ވަނީ ބޯފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް މިހާތަނަށް ނުފެށި ހުރި ރަށްރަށުގަ މިއަންނަ އަހަރު އަމަލީ މަސައްކަތް ފަށަން. އަދި 2023ގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ނިޒާމުގެ ޚިދުމަތް ގާއިމް ކުރުމަށް. ހަމަ މިއާއެކު، ނަފްސާނީ ދުޅަހެޔޮކަމަށް ގައުމީ ފެންވަރުގަ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މަސައްކަތްކުރަން ފެށިފަ ވަނީ މިދިޔަ އަހަރުގެ ތެރޭގަ. އެ މަސައްކަތް އިތުރަށް ފުޅާކޮށް، ނަފްސާނީ ބަލިތަކަށް ފަރުވާ ދިނުމުގެ ޚިދުމަތް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ތެރޭގަ އަތޮޅުތަކުގަ ފެށޭނެ. މިހާރު އަޅުގަނޑުމެންނާ ކުރިމަތިވެފަ މިވާ ކޯވިޑްގެ ސަބަބުން މުޅި ދުނިޔޭގަވެސް ނަފްސާނީ މައްސަލަތައް އިތުރުވެ، އެކަމަށް ދޭ ސަމާލުކަން ވަނީ އިތުރުކުރަން ޖެހިފަ. ކުޅިވަރުގެ ދާއިރާއިން ޒުވާނުން ބިނާކުރުމުގަ ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކީ، ބައިނަލްއަޤްވާމީ މުބާރާތްތަކަށް އަމާޒުކޮށްގެން ރާއްޖޭގެ ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީކުރުން. މި މަސައްކަތުގެ ދަށުން މިއިން ޒަމާނެއްގަވެސް ކުޅުންތެރިންނަށް ފަހިކޮށްދެވިފަ ނުވާހާ ގިނަ ވަސީލަތްތައް މިއަންނަނީ ފަހިކޮށްދެމުން. ލާމަރުކަޒީ ނިޒާމު ރާއްޖެ ތަރައްގީ ކުރާއިރު، އަޅުގަނޑުމެންގެ އަމާޒުން މާލެ ކައްސާލާގެނެއް ނުދޭ. ކުރިއަށް އޮތް އަހަރު ސަރުކާރުން ކުރާނެ އެންމެ މުހިއްމު މަސައްކަތަކީ، އަމިއްލަ ބޯހިޔާވަހިކަމެއް ނެތް މާލެއަށް އުފަން ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާދިނުމުގެ ޚާއްޞަ މަޝްރޫޢުތަކެއް މާލެ ސަރަހައްދުގަ ފެށުން. ޖުމްހޫރީ ނިޒާމެއްގެ ތެރެއިން ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވަނީ ޝަރުއީ ނިޒާމަށް ރައްޔިތުން ކުރާ އިތުބާރު ދެމެހެއްޓުން. ޝަރުއީ ދާއިރާ އިސްލާހު ކުރުމުގެ މަސައްކަތް ސަރުކާރުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވަރަށް ހަރުދަނާ ގޮތެއްގަ މިއަންނަނީ ކުރަމުން. އޭގެ ސަބަބުން ޝަރުއީ ނިޒާމަށް ރައްޔިތުންގެ އިތުބާރާ ހިތްހަމަޖެހުން އަންނަނީ ލިބެމުން. ނަމަވެސް، މިކަމުގަ ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތައް އަދިވެސް އެބަހުރި. ތަރައްގީގެ މަގުގަ ޤައުމެއްގެ ހައިސިއްޔަތުން ހޯދޭނެ އެންމެ ބޮޑު ކުރިއެރުމަކީ، މިހާރަށްވުރެ ރަނގަޅު ހާލަތެއްގަ ކުރިމަގުގެ ޖީލަށް ޤައުމު ގެންގޮސްދިނުން. މިއަދުގެ ދިރިތިބީންގެ އެންމެ މުހިއްމު ވާޖިބަކީވެސް އެއީ. އެކަން ކުރެވޭނީ، ރާއްޖޭގެ ނާޒުކު ތިމާވެށި ހިމާޔަތްކޮށް، މޫސުމީ ބަދަލުތަކުން ލިބޭ ގެއްލުންތަކުން ރާއްޖެ ރައްކާތެރިކޮށްގެން. ތިމާވެށި ހިމާޔަތްކުރުމުގެ ގޮތުން މިއަންނަ އަހަރު ކުރާނެ އެންމެ މުހިއްމު ކަމަކީ، އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޒާތުގެ ޕްލާސްޓިކް ބޭނުންކުރުން ހުއްޓާލުމުގެ ޕްލޭން ތަންފީޒު ކުރަން ފެށުން. މި ޕްލޭން ތަންފީޒު ކުރުމުން 2023 ވަނަ އަހަރުގެ ނިޔަލަށް ދިވެހިރާއްޖެއަކީ އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޒާތުގެ ޕްލާސްޓިކް އެއްގޮތަކަށްވެސް ބޭނުން ނުކުރާ ގައުމަކަށް ވެގެންދާނެ. ސަރުކާރުން މިފަށާ މުހިއްމު މަސައްކަތުގަ ދިވެހި ހުރިހާ ރައްޔިތުން އަމަލީ ގޮތުން ބައިވެރިވުމަށް އަޅުގަނޑު ގޮވާލަން. ކޯވިޑް 19އާއެކު އަޅުގަނޑުމެންނަށް މިކުރެވުނު ތަޖުރިބާތަކަށް ބަލާއިރު، ކުރިއަށް އޮތް އަހަރަކީ ވެސް ގޮންޖެހުންތައް ގިނަ، ދަތިކަން ބޮޑު އަހަރަކަށް ވެދާނެ. މި ބަލީގެ ސަބަބުން ލިބެމުންދާ އިޤްތިޞާދީ ގެއްލުންތަކަކީ ފަސޭހައިން ފޫބެއްދޭ ވަރަށްވުރެ ބޮޑެތި ގެއްލުންތަކެއް. އެހެންކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދާއެކު، ކުރިއަށް އޮތް އަހަރު ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭނީ އިޤްތިޞާދީ ތަދުމަޑުކަމުން އަރާގަތުމަށް މަސައްކަތްކުރުމަށް. ވަކިވަކި ފަރުދުންގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކޮށް، ވިޔަފާރިތައް ކޮޅަށް ޖެހުމަށްޓަކާ، ދައުލަތް ހިންގުމުގެ ޚަރަދުތައް ކުޑަކޮށް، ރައްޔިތުންނާ ސީދާ ގުޅުންހުރި މަޝްރޫޢުތަކަށާ، އިޖުތިމާޢީ ރައްކާތެރިކަމަށް އަންނަ އަހަރުގެ ބަޖެޓުން ޖާގަ ދީފާވާނެ. އަދި އަލަށް ތައާރަފްކުރި ސްކީމްތައް މެދުވެރިކޮށް، ރައްޔިތުންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާނެ. މި ސަރުކާރު ފެށުނުއިރު، ރައްޔިތުންގެ ވަރަށް ގިނަ އަސާސީ ހައްގުތަކެއް ހުރީ ހިފެހެއްޓިފަ. އަޅުގަނޑު މި މަގާމާ ހަވާލުވުމަށްފަހު، އެންމެ ފުރަތަމަވެސް ރައްޔިތުންނަށް އަނބުރާ ހޯދާދިން އަސާސީ ހައްގުތަކަކީ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ހައްގާ، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ މިނިވަންކަން. ފުރިހަމަ ޑިމޮކްރެޓިކް ޖުމްހޫރީ ވެރިކަމެއް ދެމި އޮތުމަށްޓަކާ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމަކީ ކޮންމެހެން ލިބިދޭންޖެހޭ ހައްގުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ނޫސްވެރިކަމުގެ މިނިވަންކަމަކީ އޭގެ ބޭނުން ހިފާ ގޮތަކުން ގައުމުގެ މިސްރާބު ކޮންމެ ގޮތަކަށްވެސް ބަދަލުކޮށްލެވިދާނެ ފަދަ ބާރެއް. ހަމަނުޖެހުމެއްގެ ތެރެއަށްވެސް ވައްޓާލެވިދާނެ. ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަން ވެސް ގައުމުގަ ފަތުރާލެވިދާނެ. އެހެންކަމުން، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭނީ، ޔޯލަ ވާހަކަތަކާ ދޮގު ވާހަކަތައް ފެތުރުން ހުއްޓާލާ، ޒިންމާދާރު ނޫސްވެރިކަމެއްގެ ތެރެއިން ހަގީގަތް ހާމަކުރުމަށް އިސްކަންދީގެން. މިއަދުގެ މި އުފާވެރި މުނާސަބަތުގައިވެސް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ދެކަމެއް އެބައޮތް. އެއީ، އަޅުގަނޑު މި މަގާމުގަ ހުރިހާ ދުވަހަކު އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭނެ ދެކަންތައް. އެއީ، ދިވެހިންގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ކަށަވަރުކުރުން. އަދިވެސް އެއްފަހަރު، މިއަހަރުގެ ޖުމްހޫރީ ދުވަހުގެ އިޚްލާޞްތެރި ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަމުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މި ލޮބުވެތި ވަޠަނަށާ ދިވެހިރާއްޖެއަށް އޮތް ލޯބި އިތުރުކޮށްދެއްވާ، މި ޤައުމަށް ހެވާ ލާބަހުރި އެންމެހާ ކަންކަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމު. އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާގަ ސާބިތުވެ ތިބެ، ޤައުމު ތަރައްޤީ ކުރުމަށް މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ކާމިޔާބާ ކުރިއެރުން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.